హలో వ్యూవర్స్, మీరు తాగే పాలు నిజమైనవే అనుకుంటున్నారా? అయితే ఇది చూడండి. It was discovered that just 1 liter of a chemical formula was needed to make 500 liters of milk. इसमें से केमिकल मिलाएंगे, केमिकल के बाद में पानी मिलाएंगे। ये गर्मी केमिकल में आधा लीटर दूध तैयार हो गया। This fake milk was said to be sold at local shops in Bulandshahr, Uttar Pradesh, along with markets. ఇలా ఈ బిజినెస్ వీళ్ళు లాస్ట్ 20 yearsగా రన్ చేస్తున్నారు. ఇలా యూపీ ఒక్క స్టేట్లోనే కాదు, ఇండియా వైడ్ చాలా స్టేట్స్లో ఇలా కెమికల్స్ బేస్ పైన డైరీ బిజినెసెస్ రన్ అవుతున్నాయి. ఇలాంటి ఒక ఫేక్ మార్కెట్లో సొసైటీకి 100% మిల్క్ ఇవ్వడానికి మన నగేష్ గారు ఇటోర్ ఆర్గానిక్ డైరీ ఫామ్ ఇంట్రడ్యూస్ చేయబోతున్నారు. మన ఇటోర్ ఆర్గానిక్ డైరీ ఫామ్లో మన ఆవులు తినే మేత నుంచి ఇచ్చే పాలు వరకు మొత్తం ఆర్గానిక్. సో మీకు డౌట్ రావచ్చు, ఈ పాలు మాత్రం ఆర్గానిక్ అని ఎలా తెలుస్తుంది? అందుకే ప్రతి ఇటోర్ మిల్క్ ప్యాకెట్ పైన ఒక ప్యూరిటీ టెస్టింగ్ ర్యాపర్ ఉంటుంది. ఆ టెస్టర్తో మన మిల్క్ టెస్ట్ చేసుకునే మీరు యూజ్ చేయొచ్చు. మీ ఆరోగ్యంతో వ్యాపారం చేసే మోసగాళ్ళకి ఇంత అవకాశం ఇచ్చిన మీరు, విలువలతో ఉంటూ వ్యాపారం చేస్తున్న మాలాంటి వాళ్లకు ఒక్క అవకాశం ఇస్తారని కోరుకుంటున్నాం. మా బిజినెస్ పాలసీ ఒక్క మాటలో చెప్పాలంటే, నిజాయితీగా వ్యాపారం చేసేవాడికి ధైర్యం ఎక్కువ.